హలో పౌల్ట్రీ ఫార్మర్స్, అందరికీ నమస్కారం. మీరు చూస్తున్న ఈ మ్యానుఫ్యాక్చరింగ్ వీడియో పోల్ టైప్ ఎలక్ట్రిక్ బ్రూడర్ ఫుల్లీ ఆటోమేటిక్ విత్ ఆటో కట్ ఆఫ్ సెన్సర్స్ ఫ్యాన్స్ ఫర్ హీట్ డిస్ట్రిబ్యూషన్ మ్యానుఫ్యాక్చరింగ్ జరుగుతుంది. ఇది కర్ణాటక మండ్యాకి వెళ్ళడం జరుగుతుంది. అండ్ కస్టమర్ మనకి 4 ఎలక్ట్రిక్ బ్రూడర్స్ ఫుల్లీ ఆటోమేటిక్ ఆర్డర్ ఇచ్చాడు. సో మనం పర్ఫెక్ట్గా మ్యానుఫ్యాక్చరింగ్ చేసి కస్టమర్కి డెమో వీడియోస్, టెస్టింగ్ వీడియోస్ అండ్ ప్యాకింగ్ వీడియోస్ అన్నీ పంపించి మనం విఆర్ఎల్లో కొరియర్ చేయడం జరిగింది. మన బ్రూడర్స్ ఆల్ ఓవర్ ఇండియా ట్రాన్స్పోర్ట్ జరుగుతుంది. అండ్ మనం కొరియర్ రిసిప్ట్ ఆన్లైన్ కూడా ట్రాకింగ్